안녕하세요. 학생인사 박기현입니다. 선생님 성함과 나이 어떻게 되실까요? 저는 30살 엄재건이라고 합니다. 네, 신분 확인 감사드립니다. 선생님 오늘 병원에는 어떤 일로 오시게 됐을까요? 제가 한 3주 전부터 네. 기침이 너무 많이 나가지고 왔습니다. 3주 정도 되셨나요? 어떻게 기침 나신 건 정확히 3주 전 기억하실까요? 예, 아마 한 3주 전부터 원래 안 그랬는데 네. 기침이 계속 나오더라고요. 혹시 뭐 기침 외에 얘기해보고 싶은 점은 없으실까요? 네, 불편한 점 없고 기침만 좀 많이 기침만. 불편합니다. 오늘은 좀 기침에 집중해서 얘기해보도록 하겠습니다. 네, 3주면 꽤 되셨는데 그 주변에서 뭐 감기 걸린다거나 독감 걸리는 적은 없으세요? 요즘 날씨 좀 추운데 한 4주 전쯤에 독감을 좀 심하게 앓았었습니다. 독감 좀 많으셨었고. 기침은 하루에 얼마 정도 하세요? 하루에 한 10몇 번씩은 막 기침이 나오는 것 같습니다. 뭐 심해지진 않은데 요즘 들어서 3주 전이나 지금이나 비슷하게 하는 것 같아요. 비슷하게 하시는 거 같고. 뭐 기침하시면서 가래는 안 나오세요? 안 나옵니다. 가래는 안 나오시고. 이전에도 이렇게 기침하신 적 있으세요? 아니요. 이렇게 기침한 적 없으시고. 예. 뭐 그럼 요즘 뭐 식사하시고 나서 기침이 뭐 생긴다거나 그러진 않으세요? 네, 뭐 먹는 거랑은 상관없는 거. 먹는 건 상관없이. 요즘 계절에 따라서 기침하신 적은 없으세요? 예. 봄이나 가을철에 따라서 더 기침 나거나 그런 거 아니요, 그런 건 없고 네. 3주 전부터 그냥 기침이 나왔어요. 혹시 뭐 반려동물은 키우시는 거 있을까요? 집에 강아지 한 마리 지금 키우고 있습니다. 강아지 한 마리 키우고 계세요. 혹시 기침이 눕거나 좀 찬바람 쐬면은 누운 자세를 통하거나 아니면 찬바람 쐬면 심해지거나 그러진 않으세요? 아닌 것 같습니다. 그건 좀 아닙니다. 요즘 열이나 오한 같은 건 어떠세요? 없어요. 괜찮아요. 열도 안 나시고 오한도 안 나시고요. 네. 요즘 뭐 피로감은 어떠세요? 그것도 딱히 없는 것 같아요. 체중도 변화는 크게 없으실까요? 예. 몸도 뭐 붓거나 그런 부분은 없으실까요? 네, 없습니다. 기침하시면서 뭐 흉통 같은 거는 못 느껴보셨나요? 네. 가슴이 아픈 적은 없는 것 같아요. 숨 차거나 호흡곤란 같은 것도 없으셨을까요? 예, 없습니다. 그러면은 기침하시면서 재채기나 가려움 같은 건 없으셨을까요? 네, 그냥 기침만 나오고 있어요. 기침은 나오고요. 콧물은 좀 어떠세요? 콧물은 좀 나오고 있을까요? 근데 콧물도 네. 딱히 없어요. 콧물은 안 나오시고. 목도 좀 아플까요? 기침 많이 하셔서 좀 아프실 수도 있을 것 같은데. 예, 막 하루에 계속 기침을 하니까 네. 목이 좀 아프죠. 목이 좀 아프시고요. 그럼 그거에 이어서 조금 여기서 속쓰림 같은 건 없으세요? 신물 나온다거나. 그건 없는 것 같아요. 신물은 안 나오시고. 혹시 얼굴 주변에서 이렇게 눌렀을 때 아픔 같은 거 느껴본 적은 없으세요? 네, 뭐 딱히 아픈. 양부분이나 이마 부분이나 그렇진 않으시고. 예. 알겠습니다. 혹시 이전에 가지고 계신 질환 같은 거는 진단받은 적 없으세요? 뭐 고혈압이라든지 당뇨 같은 거 진단받은 적 없으실까요? 네, 없습니다. 결핵이나 간염 같은 것도 진단받은 적 네, 없으실까요? 없어요. 뭐 이전에 알레르기 진단받은 적 있으세요? 아니, 알레르기는 없어요. 알레르기. 뭐 비염이나 천식, 아토피 같은 것도 진단받은 적 없으세요? 비염은 있다고 들었어요. 비염은 좀 있어요. 있으시고. 그것도 좀 오래되셨을까요? 예. 요즘 좀 스트레스는 좀 어떠세요? 뭐 그냥 평소랑 같은 것 같아요. 혹시 술, 담배는 어떻게 하시는지 여쭤봐도 돼요? 안 합니다. 술, 담배 안 하시고. 요즘 뭐 드시고 계신 약은 따로 있으세요? 아니, 없습니다. 약도 안 드시고. 가족분들 중에 뭐 알레르기나 천식, 아토피를 갖고 계신 분 있을까요? 아무도 없어요. 그런 건 없으시고. 예. 네, 알겠습니다. 그럼 문제는 이걸로 마치고 좀 더 추가적인 정보를 위해서 신체 수차를 진행하고자 합니다. 네. 다만 특성상 좀 신체 접촉이 불가피한데 이 점 괜찮으실까요? 네. 좀 양해를 구하겠습니다. 먼저 눈부터 좀 살펴볼게요. 화면이 앞에 보시고 한번 위로 한번 지켜보실까요? 네, 좋습니다. 그럼 제가 이제 코를 좀 비경으로 좀 살펴보도록 하겠습니다. 안에 점막과 기루가 있는지 보도록 하겠습니다. 왼쪽 오른쪽 살펴보겠습니다. 네, 다음은 입을 좀 살펴보도록 하겠습니다. 네.
이제 산업재 통해서 안에 구강 내에 부음이 있는지 부종이 있는지 확인하도록 하겠습니다. 네, 감사합니다. 다음으로 제가 이제 좀 손으로 얼굴 눌러볼 텐데 통증 있으시면 말씀해 주시기 바라겠습니다. 혹시 통증 있으실까요? 아니요. 여기는 어떠세요? 괜찮아요. 괜찮으실까요? 그러면 신체 진짜 마지막으로 좀 호흡을 들어볼게요. 이제 상의를 이제 끝까지 올려주셔야 되거든요. 예. 좀 불편하실 수 있겠지만 부탁드리겠습니다. 네. 상중이 충분히 데피고 이제 청진하도록 하겠습니다. 편하게 호흡 해주시면 되겠습니다. 네. 들이쉬고 내쉬고. 네. 계속 숨 쉬어주시, 호흡해 주시기 바라겠습니다. 네, 등 쪽도 좀 호흡을 들어볼게요. 편하게 잡으시면 됩니다. 들이쉬고, 내쉬고, 들이쉬고, 내쉬고. 이거 숨 쉬는 게 굉장히 피곤한 일인데 협조해 주셔서 대단히 감사합니다. 근데 옷 내려주셔도 됩니다. 네. 다행히 뭐 신체 진찰에서도 특이한 이상 소견은 없는 것 같아요. 네. 그리고 아까 기침 나시는 거 외에 목 아픈 거 그거 통증 있으셨던 거 빼고는 지금 문진상에서도 크게 아프신 부분은 없어 보이시고요. 네. 그래서 제가 지금 생각하기에 환자분의 그 독감이 걸리셨다는 그 병력에 비춰봤을 때 감염 후 기관지가 예민해져서 나타나는 기침 증세라고 생각됩니다. 이제 그런 감염 증상 이후에 기관지 좀 예민해지면은 기침 증상이 좀 오래 갈 수 있거든요. 2주, 3주 이상 오래 갈 수 있는 증상이 나타날 수 있기 때문에 크게 걱정 안 하셔도 됩니다. 네. 다만 이제 이 문진과 신체 진찰을 통해서 모든 걸 이제 확인할 수 없기 때문에 혹시 모를 폐렴이나 알레르기, 아까 강아지 기르시는 것 때문에 알레르기를 위한 기침 증상인지 확인하기 위해서 피부 따끔 검사라고 해서 이제 피부 반응, 알레르기는 넣어서 피부 반응을 살펴보는 검사나 이제 엑스레이 통해서 이제 폐 실질의 지금 상태가 어떤지 살펴보는 검사를 좀 진행하고 싶습니다. 이 검사가 오늘 오신 만큼 오늘 바로 검사 받고 가셨으면 좋겠는데 괜찮으실까요? 네. 네, 알겠습니다. 어쨌든 검사 결과 따라서 치료 방향이 결정되겠지만 우선 감염 후 감기 기침 증세라 지금 판단되기 때문에 지금 당장 어떤 약물이나 치료가 지금 필요한 상황은 아닌 걸로 보일 거고요. 혹시나 이제 기침이 유발되는 환경이 있다면 그걸 피해주는 게 가장 최우선이긴 합니다. 대부분 이제 추운 환경이나 찬바람 쐬면은 이제 이런 기침 증상들이 심해지기 때문에 그런 아프던 목이나 기관지들이 좀 더 염증에 더 민감해질 수 있기 때문에 그런 환경들은 애초에 피해 주시는 게 굉장히 좋겠습니다. 예. 그리고 독감이나 폐렴 주사도 혹시 맞지 않을 예방 접종 언제 맞으셨을까요? 잘 기억이 안 나요. 네, 아무래도 지금 민감해져 있는 환경이 지금 안에 만들어져 있기 때문에 독감 예방 주사도 좀 맞고 가셨으면 좋겠거든요. 네. 오늘 병원 오신 만큼 맞고 가셨으면 맞고 가시길 권해드립니다. 그렇습니다. 네. 혹시 오늘 진료 중에 궁금하신 점 있을까요? 그러면 진료 마치도록 하겠습니다.